మాకు బహిష్కరణ. నటులకు నటీనటులకు సన్మానాలు చేయడం పెద్ద తప్పు. ఆ రోజుల్లో పిల్లల్ని ఇవ్వడం అంతకంటే పెద్ద తప్పు. అటువంటి స్థితిలో నుంచి వచ్చిన నాబోటి వాడికి మరి ఆమెతో పాటు నాకు కూడా తోడుపల్లి కొడుకులాగా దండలు వేస్తుంటే కాదని ఎట్లా అనేది, అవునని అనడం మనసు ఒప్పుకోవడం లేదు, కాదనడానికి వీలు లేకుండా ఉంది. ఓకే, ఆశీర్వదిస్తానంటే ఎవరు కాదంటారు? ఆశీర్వాద బలమే నన్ను ఈ దాదాపు 90వ సంవత్సరంలో నిలబెడుతుందనే నమ్మకం నాకు. అందుచేత ఓకే. చాముండేశ్వరి అంటోంది ఏదో వర్గాలు అవి ఇవి ఇవి మరి ఇక్కడ సావిత్రికి ఇది వేయలేదు అని, ఇది శిల్పం ఎక్కడా నిలబెట్టలేదు అని. శిల్పాలు ఎందుకమ్మా? శిల్పాలు పెట్టేవారు నేను కాదనడం లేదు, కానీ దాదాపు 70-80 మంది హీరోయిన్లతో కాలక్షేపం చేసిన నేను సినిమాలలో సావిత్రి మాత్రం ఈ మనోపథకం పైన శిల్పంలాగా అలాగే ఉండిపోయింది. శిల్పం అక్కడ ఉండాలి, ఇక్కడ ఉండకపోతే నువ్వు ఎన్ని శిల్పాలు వేసినా అంతే ఊరినే ఉంటాయి, అంతే.